ἀδελφὸς ἐρώτης γέροντα, λέγων ὅτι ἐσὶ δύο ἀδελφοί, ὁ χῆς ἡσυχάζει χῆλκον τὰς ἕξ, καὶ πολλὴν κάματον ἑαυτοὶ παρέχων, ὁ δ᾽ ἄλλος κακουμένοις ὑπηρετεῖ. Τίνος πλέον τὸ ἔργον δέχεται ὁ Θεός; Λέγει αὐτοὶ ὁ γέρον· ἐὰν ὁ χῆλκον ἀδελφὸς τὰς ἕξ κρεμάσῃ ἑαυτὸν ἀπὸ τοῦ χρόθωνος, οὐ δύναται ἴσως ἔναι τοῦ ὑπηρετοῦντος τοῖς κακουμένοις.